Welcome back to our channel. Gargle, Pukilinchu. He gargled his mouth after eating. అతను తిన్న తర్వాత నోరు పుక్కిలించుకున్నాడు. Giggle, ముసి ముసి నవ్వులు. They giggled at some private joke. వాళ్ళు చాటున ముసి ముసి నవ్వులు నవ్వుకున్నారు. Swallow or devour, mringu. He swallowed an egg without chewing. అతను నమలకుండా గ్రుడ్డు మింగేశాడు. Murmur or grumble, గొనగడం. My friend murmurs always. నా స్నేహితుడు ఎప్పుడు గొనుగుతుంటాడు. Stammer or stutter, నత్తి. I stammers a bit when I speak. నేను మాట్లాడేటప్పుడు నత్తి నత్తిగా మాట్లాడతాను. Sob, వెక్కి వెక్కి ఏడవటం. My daughter is sobbing for a toy. నా కుమార్తె ఆట బొమ్మల కోసం వెక్కి వెక్కి ఏడుస్తుంది. Cry, కేక వేయుట లేదా ఏడవటం. Ravi is crying for ice cream. రవి ఐస్ క్రీమ్ కోసం ఏడుస్తూ ఉన్నాడు. Whisper, గుసగుస. రాము is whispering. రాము గుసగుసలాడుతున్నాడు. Shout, అరవడం. రాము shouts at me always. రాము ఎప్పుడు నా మీదకి అరుస్తూ ఉంటాడు. Weep, బిగ్గరగా ఏడవటం. He is weeping his mother died. అతను తన తల్లి చనిపోవడంతో బిగ్గరగా ఏడుస్తున్నాడు. Yell, కేక వేయుట. He yelled out in unbearable pain. భరించలేని నొప్పికి అతను అరుస్తూ ఉన్నాడు. Mutter, చిన్నగా మాట్లాడటం. They muttered something about me. వాళ్ళు నా కోసం చిన్నగా మాట్లాడుకున్నారు. Scream, పెద్దగా అరవడం. She screamed out at him. ఆమె అతని మీదకి పెద్దగా అరిచింది. Mute or dumb, మూగా. He's a mute. అతను మూగవాడు. Lame, కుంటుట. Ravi lamps normally because of an injury. రవి తనకున్న గాయం వలన కుంటుతుంటాడు. Chew or mumble, నమలు లేదా చప్పరించు. Chew well while eating, తినేటప్పుడు బాగా నములు. Thanks for watching. Please like and subscribe for more videos. Thanks guys.